พุทธะตารกะเมียอิพุทธะตนาภิตารณีเลยะพระญาติสายะสงฆ์มาโนนายุจาระปุคคุลไนนาจาระปุคคุลลูวะจองแม้ผิดๆเสียงหันแม้ผิดๆ โบราณตระหนักสามีธรรมตระหนักสามีธรรมตระหนักสามีโลกตระหนักองค์สามีโลกขันอยู่ไล่แต่เฉยๆสามโบราณนาวกะผิดกูขันอยู่จ้ะที่คิดเนี่ยเปล่าไม่ใช่หรอกพุทธภาษาวนลูกเปล่าโบราณภาษาโบราณภาษาเนี่ยเปล่าล่ะจ้ะตระหนักไปจ้ะมาภาษาเลยสิโบราณ religion ဆိုတဲ့ဘာသာစကားကိုဘာသာလို့religion ဆိုတဲ့စကားလုံးကိုဘာသာတရားလို့ပြန်ဆိုရတာနေပြီးတော့ဘုရားဘာသာခရစ်ယာန်ဘာသာစသဖြင့်ခေါ်လာပုံရအဲနာနေချင်းနိုင်ငံဖြစ်တဲ့ထိုင်းနိုင်ငံမှာတော့ဘုရားဘာသာဆိုအသုံးမသုံးဘုရားတာသနာလို့ခေါ်တယ်ဒီလိုချင်အဲမတူညီတဲ့အသုံးလေးတွေရှိရ အင်္ဂလိပ်လိုပြောတဲ့အခါကျတော့ဘုဒ္ဓစ်လို့ပဲပြောတယ်သူဘုရားဘာသာဝင်ဒီကိုသားတွေကပြောတဲ့အခါသူတို့ကျတော့တချို့ကသူတို့ဘာသာစကားနဲ့ပြောတဲ့အခါကျဘုဒ္ဓကမ္မလို့ပြောတယ်သူကနော်ဘုဒ္ဓကမ္မအာကမဆိုရသစ္စာပြရားရဲ့တရားတော်လေးကအာကမလို့ဘုရားကမ္မလို့ဆိုတာသစ္စာပြရားရဲ့အဆုံးအမတွေလိုက်နာ ไอ้เตียรอดิตันจิ่นจั่นจุกก็อัธรเตโพระตาธนาสรแล้วโพระอสงมาโพระบาตาลุสรในอาการยัสสะพยาเนี่ยบาตาสรในตะกะลงก็ว่าระสกะลงดิโลเดชะမျိုးดิผ่อปะล่ะสรดินะก็มาเลเซียနိုင်ငံတို့ก็รู้สมมุติว่าชาเมเลเซียหรือมาเลเซียบาตาตะกะก็บาชาลุก็ขอ အဲဒီနန်းနိုင်ငံတွေမှာသုံးတဲ့စကားလုံးလေးတွေကြီးတယ်ခါတခါတရံကျတော့ရောထွေးနေတဲ့အဓိပ္ပာယ်ရှိတယ်နော်အဲဘုရားဘာသာဆိုဒီမှာကိုယ့်ဟာကိုယ်အဓိပ္ပာယ်ဖွင့်ဆိုကြတာဒီလိုရှိတယ်ဘုရားဘာသာဆိုဒီမှာယသဗျာရဲ့အဆုံးအမလိုက်နာတဲ့ပုဂ္ဂိုလ်ဘုရားဘာသာဝင်လို့ဒီလိုပြောကြတာ အဲဒီစကားလုံးကိုပဲအင်္ဂလိပ်လိုကြတော့ဘုဒ္ဓစ်လို့ဒီလိုသုံးတာအဲ့တော့ဘုရားဘာသာကိုယ်ကိုယ့်ကိုယ်ကိုမေးလို့ရှိရင်မြန်မာလူမျိုးတွေဘာသာလဲလို့ဘုရားဘာသာဝင်နေကြတဲ့တော့မေးတာအမှန်တမ်းနဲတယ်နိုင်ငံရေးချတိုင်းတစ်ပါးသွားတဲ့အခါကျတော့ဘာသာဝင်တွေကမျိုးစုံရှိပြီးအတွက်ဘာသာဝင်လဲလို့မေးလို့ရှိကြတယ်ဒါဖြေကြတာပေါ့ ဘုဒ္ဓဘာသာဝင်လို့ဖြေခရစ်ယာန်လို့ဖြေတယ်မွတ်စလင်လို့ဖြေတယ်ပေါ့ဆိုင်းရဆိုင်းရဘာသာတွေနဲ့တန်းပြီးတော့ကိုယ့်ရဲ့ဘာသာတရားကိုပြောလို့ရှိတယ်အဲ့တော့မြန်မာနိုင်ငံမှာတော့ဒီမှတ်ပုံတင်တဲ့အခါမှာဘာသာဝင်ဆိုတာကိုထည့်သွင်းပြီးတော့မှတ်သားလေးရှိတာပြောကြအောင်အဲ့ဒီမှာကျတော့လေဘုရားဘာသာလို့ ဘာသာဆိုတာဖော်ပြလေးရှိတာဘာသာဆိုတာအဲ့လိုဖော်ပြပြီးတော့လောက်ကြတဲ့အခါဘာသာဆိုတာကိုသိတာဖြစ်တယ်အဲ့တော့တချို့ပုဂ္ဂိုလ်များကပုဂ္ဂိုလ်ဘာသာလဲလို့ကျေးရဲ့တင်းတင်းမပြောနိုင်လေရှိတယ်ကျေးရဲ့တင်းတင်းမပြောများတယ်ဘာသာဝင်လို့ဆိုရင်ကျောင်းဝါဝါဖြစ်နေတယ်ကျောင်းဝါဝါဖြစ် ဘုရားဘာသာဝင်ဆိုလို့ရှိရင်ဘုရားဘာသာကြောင်းလောက်တိကလေးဆိုတဲ့ခံပါလေမဖြေနိုင်မဲရှိတတ်တယ်အဲ့ဒါကြောင့်မလို့ညီတိဘာသာဝင်မဲဖြစ်ဖြစ်ဘာသာဝင်တယောက်ဖြစ်ပြီဆိုရင်တော့အမတ်တမဲ့မနေတဲ့မူးလို့အမတ်တမဲ့နေခြင်းဟာအရာရာမှာကြီးပွားတွေ့တဲ့မှုဘူးအဟံတာဖြစ်စေအမတ်တမဲ့မနေမှကြီးပွားတွေ့တဲ့လောကလူတွေဟာကိုယ်ပတ်ဝန်းကျင်နဲ့
Anidachiro. A matamet nevido, a matamet the water boguri, nyayu. Mamma, mamma, ya, machinaibu. Yogla. Nita y loca y santa guabio, de guasondata. Pague lo, meme ya. Pero luce me salosin, go luwa ya, luce tu venda. Luce tu nata, yo. Go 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 Tú me has oído chamo a la hija, a la idea, te has oído chamo a la idea. Te has oído chamo a la idea, te has oído chamo a la idea, te has oído chamo a la idea. A matame, ni vida, a matame, te has oído a la pobre, ni idea. Te has oído a mi mamá, si no me he oído a la te has oído chamo a la idea, te has oído chamo a la idea, te has oído yo voy a senduro, solo mi pia, yo voy a senduro, tuapido. Shiko utai. Pero tuatai, shiko de chingue. Yo soy pia, yo voy a senduro, yo shib. Nanga yana tío, tía tiny, la tuapi. Pero ponido yao la de kaya. Tú ya si nama tiny, tú tía tiny, chip. Ponido, pero. Grobi, sagasmi, yo vi de acá. Tú a mí, Ganangala, New York. Tú no me digas, Robert Canonlo, Dia. A Jenny, ya sabía, Hoya, de Vibadana, Gavatango. Se ha ido en Asima, ni vio Taine, lo que yo. Pero te hago, Jenny, en Bure, acá. Tú a Leto sea, seno. Si no se la vida, se la vida. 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 Si no se la vida, se la Piago, Alina Tabula, Shikoran, Hoguil, Shikobio, Sakari, Piovio, Tatian, Tatu, we manage it. Home hold a woman was in a chicken. Piashiko, there's a Lepachi, Damiari. Pero no me ha dicho que tú no me has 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 dicho que tú no pero de ahí lo que hago chino la mejor que tomé hace la mío para pura para bueno de ahí lo que hago chino la mejor que ne a mi ahí lo chino ya yo ya he chino de todo mi ser chino de senso la da mejor mano pablo lo dice que hago o yo de acá ya que hago es eso puede te diga ya no Piabo got quen like that, the chinny, I live. Piadi at the chin, quen lady. Edale, Yamalu, Rima, Dorodi, Bimbo, the detail, gong, chet, mea, you should. Oh, don't you say of Yahizu, so Mari, you're in the battle, you're Pinzi Adi. Do John Begayo, Yandangari Begayo, Pinzi Adi, Yahizu. Solura, I'm not to make me jarad, alone.
你不能让人要抓的看见了，培养长官嘛，说的是，对吗？这不现在上出来是的钱，培养这样的不得的钱来培养，培养长官，不差这钱的。这不现在上吗？哎，你这不现在上出来，这个还不，第一单将来人家有爱用比如比如，谁他妈进入多少钱？我妈他妈来习惯了。 好年是八十六，你培养这样的不得的钱的是吧？都是，分的不够的啊哟，表面不够的都分一拿分，都分一拿分的，看见了？培养我吧，这卡上我加了一点的钱啊，俺们家屋里的钱是把那个，不够也有的，哎，那培养过那个是培养我吧，喏。 这个人有点慢呐，喂，喏，他要不嘛，阿里的钱可以能有点些，喏，哎呦，他妈的，没得没没家的是吧？没得没天下，你看那个人家屋里，朋友，那时候伢也伢老的哈，俺老林那的，林林那的身上比较难穿。 都是你妈留牛，都是你妈养是吧？不露些东西，这样多难啊！一年没养，这样个这些超级都丢了，没家务的。这样当收超快的，快家的，这些超的，喏，没养的这样，这些超的，喏。哎，那爸妈留牛干嘞？表爸老娃子那爸的在讲。 พยายามไว้จำไว้ที่อ่ะตัวอภิวาไล่ไล่จากอะไรกันจะเล่นในเตะยาดีก็เจ็บเส้นทางจะลุกเชิดโหดาตัดที่ขาเสียไปดีเกี่ยวกับเนาะโหดาตาวกะยาอีตาดนาพิวตาวงจีเลียสติขาอันนี้เนี่ยทำเองแต่จำไม่ยังกันดูเลยละพยายามกู้เวลามาหกบุตรุษา แต่ยาปีบีโรพยาหุ่นจีนอยู่นะตัวเอตัวเจ้าโอบีโรลิลินเนี่ยชาติเดิมบริสิทธิ์ที่นั่นจะมาดูพอยโรอะไรพูดแต่ยาหัวอะไรกันมาจูซาบีโรพอยโรหัวอะไรแต่ยาหัวน้ำเลวขัดเดวารีหัวมันเลวเราเจอได้ดูเลยสิแกจะนี่จะเราน้ำเลวมาเวดูตุ๊ดันนี่ยาสับยาหัวอะไรแต่ยาหรือเย็นได้ ที่สิบมาดับยังบีโร่ถึงพอเออเดียร์สุดละยังตัวอะไรยามาบีมาพอละเกเรเดียร์ปุ่ยเรื่องเงี้ยเรื่องอะไรเดียร์ไปตัวนาเกเรไปกูเลยยิ่งจะเดียวตัวจะมาดับยังลีเนสตัวจะเนาะทารีใจแข็งใจผู้หูใจ ตัวเราเนี่ยสมัยเตียรอยอันนี้ตาเราอยากเกิดแล้วสมัยเราคุยเนี่ยเป็นอันนี้มาลันดีเตียสุราดาวเวลุเช่นจะรู้ละพวกนี้รู้สิโอ้ในงานนี้ได้ยินดีมาตั้งแต่มาตั้งมาอันนี้เนี่ยตามท่านสอนดีตามมาจิตวิญญาณสัญญาณผมเสร็จตัว ตัวอาศีก็พูดอะไรมาหมดโรมันก็ต้องเลยคริสเตียนแต่มาจีเนี่ยเอ็นเอาดีเลยข้าจะรำมาที่พูดอะไรมาเสร็จแต่กูพูดยี่ห้อนี้แล้วกูสิยาวเฉยยาวฟังที่จะมาเปลี่ยนแต่ตัวพงศ์เสียเปลี่ยนเปลี่ยนไอ้ยังงั้นอะไรพูดอะไรมาสุดละพยายามสิตัวไทยสุดดาว เราจะรู้ได้ดูว่าสุดท้ายสุดสีดังขนาดนั้นเถอะน้าก็มีอุดมีดีนะเยรยาเชียสุดดาวเนี่ยเอ้ยเราจะบูรณาการลงงานหรือตุ้งเสียงเอาไม่เกิดเอ้ยอะคุณเดียร์ในงานอะไรอะไรมาพยายามเอาที่รู้พอได้ว่าน้าลูกสุดนะคุณที่คุณยานุคุณมาพยายามเดียร์ในงานหรือเชื่อชื่อเช่นเดียร์ช่างฟุ้งเสียง เออพ่อยืดเลยอันนั้นทำไม
Mene de mi hulu, trusa, ¿no? A lene tane, no sabía de yari, ne patadino, lene tane. Para él, un ane le patadino, lene tane. A lene matare, cayano, vuelve mamari, ni hay chetupo. Para él, un anima. Yo tui, chico. Yo tui. No vi lo ane, con yo tui. ปมาเรียอเปาะแจ้งได้ตรงนั้นย้อนน่ะเลยพ่อนี่เนี่ยน้องป่วยเนี่ยฉะเปียวล่ะเว้ยไม่เปียวน้องมูเตยได้พ่อนี่ดองว่าแล้วไม่เปียวน้องมูเตยได้ตรงออมเว้ยป่วยไม่จริงอ่ะตะเกะตะเกะเนาะเอ้อเรื่องกาวูที่โอ้ชั้นเดียวได้ดีกว่าเลยสมมุติที่ว่าพ่อนี่ สาบานาปี้หมู่ยากะง่าตอนเลยอะลองเอิ่มมาตะคาเจ็บมาจีญูลงหมู่เพยไผ่ผู้เดียวผู้ดีลุผิดนี่ล่ะเนาะเออโหระบาดาเยอดีตปုံเป็ดปုံเป็ดจังนี่ผิดนายญาตาริเยญัสิเดมปုံเป็ดปั้นเป็ดผิดถ้าแล้วตริทาเสียก่อนเนาะปုံเป็ดปั้นเป็ดผิดขึ้นพี่แล้วประมาณนี้မျိုး ડી เนี่ยตะคาลงอ่ะอังกฤษน่ะแหละอยู่ตะบี้เนี่ยตีรูโกระแต่ละโหลมาลายินพ่อนี่တော့สไกลตองหมู่ไล่ปะพี่တော့ရှင်းပြောอ่ะฮิสโทริคัลไซต์ดิตําแหน่งอย่างนี้เนี่ยပြောပြသူอ่ะบาไม่รู้ဆိုพญาฤาพญาฤาอัญญาตูတွေ့တာတောင်းမုံนี่တွေဘုံพญาอัตตสุอติเตน ติเตนนี่ล่ะတွေ့တယ်ဒီမှာလည်းဖះဟောင်းနေလက်ရှိပေါ့ဖះနေလက်တောင်းထိတ်တွေမှာပြည့်အခုဒီမှာအစ်တဲနေကြဘူးလိုးလိုးလားတဲ့သူကနောက်ထပ်တဲဖို့လိုးသလားတဲ့ဟောဘုန်းကြီးတို့အဲ့ဒါနဲ့အိမ်မဲတွေ့တော့မလို့ပေါ့ကွာသူတို့အတွက်လိုးလိုးလုပ်တာပေါ့ပြောတယ်အဲ့တော့ဗမာလူမျိုးတွေကဒီလိုပုံစံနေပြီပေါ့ရှေ့ นายญาติฤาณน้ําเลยในตบอฤาณนี่ใช่ประมาณทรุตวยเนี่ยญาติมาเนี่ยอตวยตะမျိုးสิทุกข์ก็ญาติมาหลุนမျိုးนี่มาเปลี่ยนแน่น่ะไม่ใช่หรอกใช่พระเจ้ากันกฤษฤาณเนี่ยปัดตะบาตาเองเนี่ยปัดตะไปแล้วอเลเนี่ยทาเปลี่ยนไปในกฤษเปลี่ยนไปในกฤษตะตะพระเตยตันน่ะยรณะตรงนั้นเนี่ยปัดตะได้ครั้งอเลเนี่ยทาไปเนี่ยย่อถุยไปแล้วไม่รู้ได้มั้ง ก็น่ะพยายามน่ะฟูยิဆိုလို့ရှင်ထွေရလေးကတကားတွေပြောပြီးတော့ဒီလိုမသွားတဲ့ဘုရားကိုအာယုံကျုပ်တယ်အဲ့ဒီအချိန်မှလည်းဗမာလူမျိုးကခက်တာဘုရားတောင်မှာစူတော်မြေဘုရားဆိုမှပြောရှစ်ခိုးခြင်းစူတောင်းတယ်စူတော်မြေဘုရားဆိုပြေးတယ်တကယ်တော့အဲ့ဒါလွဲမှားခြင်းတစ်ခုပဲဘုရားမှန်ရင်တော့စူတော်မြေကြီးပဲကော เพราะเราตัดทาดิพิเศษมาตัดดิพิเศษบาไปรู้รู้สอเนี่ยสอพระองค์ยีซุปิรตแต่ทาดาสอพระองค์ดิตสุเวชิดาแล้วนี่ก็มาเนี่ยสอพระองค์ยีซุปิรตีทาดะศีรีนี่ไม่ทูดิตสุสุร้องจีนโหตสุแล้วปี้ยามมาบ่ไม่ปี้ดิตสุสุร้องจีนมาตะคาลาบะมุกนี่เนี่ยไล่อาจารย์ก็ นี่เป็นนันเด้อซอแม้เส้นซี้ပြီးတော့ငင်းရံညင်းနေတယ်ပြီးတော့ခုခေတ်ကတော့မော်ရံမြင်းနဲ့ကားစီးတလောက်ရတာဖြစ်တော့ဘူးเส้นซี้ရင်တိတ်လောက်တာเนาะเส้นซี้ငင်းရံမလောက်နဲ့အခုတော့ကားစီးပြီးတော့ကားရံတာပဲကောင်းအဲ့တော့လူတွေအယူအဆပြောပြတာပါဟိုအနစ်တာတာဘိုင်းနေပျောက်ပြတ်ပြီး ပေါ်ပြတ်တာအဲ့ဒါကြောင့်မလို့ပြင်တဲ့ပြင်ပြင်တိုက်တာကိုပြင်ရအောင်တော့တရားနဲ့ပတ်သက်ပြီးလေးနဲ့ထားတဲ့ဟောအဲ့ဒီမှာစူတောင်းပြေးလို့ဆိုတာစူတောင်းပြေးတယ်မပြေးဘူးဆိုတာနဲ့ပတ်သက်ပြီးမြတ်စွာဘုရားဟောထားတာစူတောင်းပြေးခြင်းရဲ့အကြောင်း၅မျိုးကလူတိုင်းရဲ့တန်တန်မှာရှိရမယ့်အရာဖြစ်တယ်
เย็นเบิกก็โกกเลยเพียงมาเสียมาหาหมดเออสุรังเปียจังเลยสิเนี่ยมาเสียโกมาตัตตาเสียมาตีลาเสียมาตุตตะบาลัยเนี่ยปัตตะเดอาจารย์สังฆะสัญเจนุเปญญาอดีตนี่มาจริงงามอยู่เสียอะไรงามอยู่เสียสุรังเปียเลยเต็งคารุปะปฏิตุบพอได้ครับ แล้วลูกเรียกก็ตั้งนามตั้งทางตีลาตุดาสากับปัญญาพี่ออกมาเจอสาวนี้สุรังยิ่งขยันตัวตัวพี่สุดดาวนี่พี่บ้างกูเจ้าเนาะอ๋อไม่ใช่เขาเป็นจีนเจ้าแม่ก็หาตัวอาโก้เนี่ยสักนักกูเวรเนี่ยตัวตุ้งนี่ที่แกเรื่องมันผิดไปแต่แล้วโบราณตาวกามยาอี ตาดนาบิวตาวันยิ่งเลี้ยงสุดทำมาตามไปแต่เนี้ยสอบยาพอได้ทุกอย่างทุกอย่างพอยิ่งพอเพียงโบราณตาวกาสุดอันยูตาอุปัตติกาอันยูตมีอุปัตติกาอุปัตติกาสุดโบราณตระหนักที่สามีสุขีเจรนาตมาคู่เวสิกาเดปุโกอุปัตติกาสุดอะไรอันยูตมีดี แต่เราเนี่ยกงโตมาโกเวสิกันเด็กผู้เอ้ดูดีเย่เอ็งเอาเย่เกิดซะตัวบ่เอ็งเย่สิบวารีอารมณ์สมรู้ดีหรอตาดนาบังเวียนดีหรอท่านเนี่ยมิวดานเนี่ยมิวดมีไปคุไปคุนี่ลูกคนเฮียอะไรเด็กมิวดานยังฮันนี่ไปคุมิวดมีเย่ยังฮันนี่ ไปคุณนี่ที่กันเองก็ตาดนาเมื่อวันที่ล่าสุดใช่ไหมครับแต่เราไปคุณนี่อุปัตติกาอุปัตติกาที่หาดูพุทธะพระราวินไปยึดแต่เดือดรุ่งพุทธะไปแต่เดือดรุ่งยศพยากรณ์ตรงนี้เรื่องสกุลงะไปคุณนี่อุปัตติกา เอริเลี้ยงโลหะยศพยาเยตาวกะตาวิกาเรจิเป็นก้อนโบราณตาวกะโบราณตาวกะเอาเรื่องสุดยาวโกวิสิกันเอาเอรอโบราณเยตาวกะตาวิกาเดี๋ยวนี้มาพิจารณาวิสุโลชินทัศนาจิตตาวิกาอันนู้นอย่างตาวิยะตาวิวิโรตาวนาจิว แต่วันนี้ดูได้จากตะคุเจนออกมาบ่เอริตาธนาบิวตาวันเลี้ยงกูยศสวัสดิ์ยังไงบรรดาตาเนี่ยปริญญาสามโมสุบิโรลาบิเช่าท่าเนี่ยขังที่เช็ดดิบเทปิโรหอดาสุสานยศสวัสดิ์ยังไงก็มีตาวกาเรียบออกมาตาธนาบิวตาวันเลี้ยงชั้นมาปีเกเรสุบรรดามาเชื่อชา จำดูได้ดูได้กูจะนายทำไมตาดนาพิวสิงห์ตาดนาพิวสุดท้ายกูเลสท้ายกูเบียร์อะไรสุดท้ายเลยอะไรแบบเช่นนี้เนี่ยน่ารู้เอ๊ะอะไรเนี่ยยศสวัสดิ์ยังไงไปกูไปกูนี่อุปัตติกาลูกคนเนี่ยพยายามจะยูโก้ไปลูกจะพี่พี่ใครจะได้ ที่นาวกาตาวิกาเนี่ยนั่นหมายถึงตาวันเดียกพาเลยใช่ไหมแต่ยาธรรมะเนี่ยปฏิบัติจันทร์เจ้าจันทร์เจ้าตีอยู่ว่าเทรนนี่อยู่ว่าไม่ได้เดียวแต่กูได้ด่านเนี่ยกูเดียวกูได้ด่านเนี่ยดูสุโลชินเลยดูเจ้าเลยสุโลชินเลยดูอะไรอย่าง พยายามอะไรพยายามมาดิจันจันเลยมาตีบุตรตีบุตรรู้เรื่องสุดละโบราณตระหนักกิสามีอยู่สุดละยศพยาบาลตาพิลุทูดีกู้เงินเลยพยาคู่เงินยังจังมาเส้นทางที่พยาก็มาเลยพยาหน้าโตโตชาเลยพยาหน้าหน้าเด็ดเนาะ Pada kau beri begitu dia, mesti dulu dia mah, no?
มาลูกโกเวเลยจ้ะพระอาศัยดูท่าวิสุดาวนั่นเลยสิอันนี้เดี๋ยวอารมณ์ขันตัวเดี๋ยวจีวะเจ็ดเองแต่ชาวเส้นนั่นจีนั่นเลยสิพระบิดาเลยโกเวเลยพยายามละอันนี้ยังสีปีละดูตาเรียกเจนจันจูโกอัตโตลุดีนั่นสีเลยปกุลุปกุลยังเจ็ดตัวเดียว แต่ชาวบ้านวันนี้กู้เงินพยายามสุนาร์ก้าวหนึ่งปงก้าวหนึ่งพอเลยกู้เสียดูว่าเรามีบุญตัวเองสมมาลุสุนาร์กูปฏิวัติเปลี่ยนลูกจ้าจ้าเราสอบโปรเฟสต์เมสเซนเจอร์เราตั้งมันโดนเรียกเปลี่ยนมาปีอ่ะเสร็จแล้วมีดีดาข้อละโอ้คิดจะการอะไรเนาะนักเกิดหัวข้อ ดูเรื่องนั่นเองอะไรคำว่านั่งกูเรียนด้วยอะไรไปดูเนี่ยเสียอะไรนั่นเองตัวกูเหรอนั่งกูอันนี้จะเส้นกูเหรอเนาะเอ๊ะช้างกูจะคิดมีเนาะภาษาอีสานกูจะใช่ไหมครับที่นั่นตัวเจ้าทำยังไงยอมมาไม่ได้ยังเล็กพอเลยเองเลยช้างกูจะคุยกันสักตัวเนาะ เอริเรียกูคนเดียร์เรียกมาบุตรสิงห์หนีเพื่อนในบุญนะอ๋อที่บุรุษมาได้จ้าเนาะลูกสิงห์มาบุกแต่ถ้ามาไม่ดูยาได้ปกุลเนี่ยมาบุกน้องเอริเดินบอลนั่งอ่านยาจ้าวยาสาวยาลูกกำลังเชื่อเพื่อนว่าอ๋อที่นี่ที่ท่าที่ฮิสโตริกเกอร์ไซด์ก็พยายามมุ่งเรียนเนี่ยสิความรู้เรียนเนี่ยสิ แต่ยาเจนเนี่ยเนี่ยพยายามเจนเนี่ยสิเพราะมาส่งที่อาอุปกรณ์เนี่ยสิเด้เราสมัยลูกว่าสมกันตัวเรนิวัสันเนี่ยสิว่าตอนนี้จะเนี่ยเดือดฉันนะทีนี้พวกเราแบบนี้เอเนียนนั่งดูอะไรฟูมิโอเนี่ยจ้ะแต่แกสิเกเรหายแต่แกสิเกเรผู้กังวลมองดูดูเรนิวทูบิโอเจ้าเสียงมาหมด เออไอ้ที่คุ้มแน่เลยไหมแต่สิ่งที่มันหกูที่จะเรียกว่ามีดีจารุโปรเฟตต์นั่นสัญญาณมันรู้จะมันโดนเป็นจะมันโน้มมันรู้ได้ยังแต่สาวยาตัดดอกที่นั่นสิ่งที่ได้สัตว์ในนี้อะคุ้มพยายามพอได้แต่ยาดีอะไรเช่นชาสีนี่ดีด้วยพยายามพอได้ยืนได้แต่ยังไงมาตั้งที่นี้มีอะไรกันมา ตั้งงานนาชอบกันเต็มไปด้วยตั้งเส้นทางเลยปีนี้ก็ต้องเดินนี่แกงานเยอะแต่ไม่ขนาดว่าจะต้องนี่หรอกที่ชาสิทธิ์ไปแต่แกสิทธิ์ดีเลยอย่างนี้แต่แกพัฒน์ชื่อเมื่อสมัยเสียงเอ๊ะปารีก็ทำมาได้เลยมาพัฒน์ชื่อเนี่ยยามาลูกยันทาราสิทธิ์อิงเลยลูกยันทาราสิทธิ์พัฒน์อย่างก่อนพยายามพอทาร์เลยมุ่ยเห็นแต่เพียง ไอ้เราจะสู้มาลุนี้อันนี้ไงเต็งเซาหนาไม่ใช่หรอกเขาสีกองสีตัวเราไม่ต้องมาตีดีจ้ะเลยจะทาร์เลยจะยังเสนอการจะสู้ทาร์เราสักแต่มาตีจ้ะไอ้เรื่องอะไรสีใบยันต์เนี่ยพออีโรดเลยไม่เล่นหรือสู้ลุ้นสินะทาร์เราพูดเก็บไปเพราะว่าจะคืออันมันเป็นเพราะว่าจะคือสู้ได้ เอลูกมาเชียร์เลยกูเล่นนั่นนี่เป็นยังเล่นจ้าเอร่าจะมาลูกอาตนาลูกแต่งงานสุดีมาเชื่อใจกูกูเลยยศเสียงพ่อท่านเลยแต่ยาสิติอยู่ใจกูเป็นอยู่ว่าไม่เล่นอะไรไม่มาตายอาลูกอีโรดก็มาเอาสิวายจะเป็นเนี่ยมาเล่นเนี่ยเดี๋ยวมาเอาเนาะแต่เล่นจะมาได้ไหมติติ ที่ยังรู้ด้วยยาอันนี้ท่าสิที่ยังรู้ด้วยยาเลยสุวรรณยศเลยพอทาร์เรตยาเลยยิ่งกับยองมุสุตระปะปะตะอาการนั้นกุตระตุปะตัมระตาสิกะอุโยดบันนะอิจังบูระนะพะพยากรณ์พอกันจะกันแล้วกามุมันเลยยาวมาเลยเนี่ยกามันมาเลยยาโคตรนั้นมาคุดกามุมันเลยยาโคตรนั้นมาจูสุมาสิ
ก็ไปหาหมอเลยครับเป็นกูกรันโดว่ามันอ๋อเออโบราณเดินนั่งยืดสามีเนี่ยสามีเอาโก้ไปบ้านอาชาบ้านดูสุดกูบอกว่าอันนั้นเนี่ยจะบอกไปอันนั้นเนี่ยสุดอ่ะดูเรียนเดิมก้อยเนาะนั่นไม่ใช่เสี่ยวมีสิบกว่าปีอาชาเรามาละพระเจ้าพระสัมบีบีอะไรชิชูสาวชาวบ้านเออแล้วเว้ยอากู ยศพิยาหรือผมว่าอันนั้นอันนั้นอะไรได้ไงเนาะกูว่าบาลูว่ามันเลยสุดพิยาสมันไรเงาหูมันไรนาดูสุดเลยสิเชาวันปีเรศีมาเต้าเดือดดูดูไปเยอะจังหวะโอ้โหพระมาเป็นเออยศพิยาสิโบราณตระหนักยศสามีลูกอันนั้นอะไรกันเนี่ยแต่มันตระหนักยศสามีลูกอามาขังอะไรกันเนี่ยแต่โบราณเราไม่พิจารณาดูสิกูบาลูว่าไม่สุด อดีตเนี่ยนะเออพยายามหาตระหนักอารมณ์เนี่ยกู้ไปอาชัยพระจิตพิจารณาแล้วแต่งจากที่อากูรู้ยากเลยอากูรู้ยากเลยแต่งจากแต่ชาวบ้านเราเนี่ยมาดูพยายามอากูรู้ยากเลยเดี๋ยวอากูรู้ยากเลยไม่ยากเราแล้วไปจำมาจากก็เส้นทางที่ดูเจอเลยแต่งจากเราที่แต่งจาก เอ้ยมาเก้าอากุศลีไปรู้ไปรู้พยาสีคอนเฟชชั่นเราไล่ทางเนี่ยพยาค่ะเวทีดูเรียบเยี่ยงขันเลยส่วนเราจะนั่งเสียงกองไปไอ้ดังนะที่แกไอ้ดังเช่นนั้นเสียงที่นั่งเสียงกองเลยคนเราจะนั่งเราเห็นเราบีบปงช้าเลยแกเล็ดดีกว่าเอ็งเล็ดชิลุยังเล็ดดีมาชิลุยังเป็นเนี่ยเราลบีเราใจโยงวิญญาณเรา กูเชื่อกูขันสุดาเนี่ยเป็นมาเนาะกูเพียงกูขันนะกูขันอะไรมาชีวิตเลยโยกะเนี่ยวิบิลุยังเนาะเอ้กูเสียเอาโนโลุยังเนาะเออแล้วก็ตอนนั้นมากูเพียงในวิชโนชินกูขันหมดเลยเออเส้นทางจิตดูที่เอาแบบที่เอาตัวที่ยืนเลยสิเป็นแต่งตาที่เราไหนนั่นเลยส่วนเส้นทางจิต แกจะได้ดูดีตามท่ากูตามตัวนี้อยู่มันจะชิดเฉยเฉยมีบ้างแต่สำเร็จตั้งไหนแกพิจารณาที่พี่เอาเราเป็นส่วนมีบ้างแกแต่งตาที่เราเป็นในนั้นเลยส่วนนี้จังกองกองท่าไปไหมเสียงกองกองสีอับไปโน้มนายงานยาปุ๊บไปที่เด็ดปุ๊บไปมาเล่านายหนุ่มตุ่นเล่านายงานจังกองกองท่าไปไหมเสียงกองกองสีอับเออเอ๋อหรือจังกองท่าอยู่เสียงกองกองอายุเนี่ย ตาตุนีกับปัญญาทัศน์ชิพเช่นนั้นสมมติพูดตัวจุดนั้นแบบเช่นนั้นเออลูกอภิญญาเนี่ยปัญญาทัศน์ชิพมาตัวเนี่ยตาตุนีเนี่ยยังเป็นเลยที่เราสอนเนาะเออลูกเป็นไอเดียตั้งแต่ไม่ใช่เป็นมาเออพยายามกับตั้งวารีดูที่กู้เงินอันนี้เนี่ยอากูเสียส่วนเนี่ยตั้งแต่ไม่ใช่พอแต่ยังบุ พระบิดาพยาวกู้เงินเลยสุดเลยพยาก็ดูอาลูกดีเลยสอบสาบีเรื่องอะไรดีเลยสุดท่านเลยฮิตดีปกติหนีนะอาฮิตาสะนิวตันหนีนะอจุสีวารีเชนีกองนิวชิปปอซีเลยเขาเด็กเชนีกองนิวชิปปอซีเชนีสูมาตัวอ่ะเชนีสูรีละชาวชาสีแต่เนี้ยสอบยาคุณดีเลย แกเสียวมันสีฟ้าได้ขาดลงโยกับเช่นเดียวเสียวมันอากูบีสุดเลยปุ๊บเลยเสียวมันก็บาลูบีเช่นนายโยกับเสียวมันอากูเรียนรู้มาเช่นนี้เนี่ยเสียวมันก็บาลูบีเรียนเช่นนู้นที่โยกับพระยมเช่นเดียวพายโยกับเนาะเป็นสีตาวันเป็นสาสานเนี่ยมันได้เป็นสาสานเนี่ยได้แต่ก็เจอแล้วมันมาเสพีดีกับลูบีเราเสียวมันเจอเรื่องอะไรนะ ตุ้บีเรศีตาวยอมรับใช่ไหมที่จะพอไปเลยเสียงมันตุ้นเลยเนี่ยองฟ้าเราเลยยากมากเลยไม่เอาไอ้กูท้องได้ไรนะสมเนี่ยแต่เราเรียนยศพยานะตัดวารีเกตินเนี่ยสิครับกูท้องสิไอ้ที่กูท้องได้ไรนะพยายามแต่ชาติยานี่สาขาไหนของเขาเนาะในโลกนี้เรียกว่าเมื่อเดือนกลางคันไรบ้างสิ
เออแล้วประสบนั้นเนี่ยเราท่องอาสาจารย์เราชื่อเด็กมาเจ้าเรียนได้ด้วยเนาะเอ๊ะแต่แกซื้อหน้าจีนอะไรเลยสิลูกปีนั่นเด็กตายหนาเด็กคุ้มชีวิตจีนก่อนแล้วเราจะมุ่งสาบิจังกันมาสู้ท่าเราไม่ได้มามั่งกันเลยฮิตดีปวดดันเลยนะไอ้ตาสาลิวดันเลยนะจู่ๆสิบวันเดียวพิชชอนสิบ ก้าวอยู่เชนีก้าวอยู่พันลีเปรีเชนีก้าวอยู่พันลีเปรีหรอเชนีมาก้าวไม่ยามยามสังชาสิเดแต่ไม่สัตย์ยามตระวาดีก็เกิดเนี่ยหนูเอร่าก็กลัวบาลัวมาเลยนี่สิไม่น่าจะโดนมุกันดูแต่ยาคนเดียวแต่มันตระหนักยิ่งสามีธรรมแต่ยาสุนะฮะที่ที่แต่ยาอยู่เช่นตรงเนี่ยปุ๊บ เชนีสู้มาตอนเทียนทานในเนี่ยบอกไปดูสิว่าแม่ลูเดียวยอกับเชนีปาปูสิติยาปูสิติอะไรปูสิติดิเชนีลูเชนีสู้มาตอนหาเทียนไปทานมั้งเสียเทียนไปทานมั้งนะเสียประมาณต่อไปหรอที่อาซาลูไม่ได้แล้วมาซาวันเนี่ยจะมาเอาหนี้ไม่สูงสิเทียนไปทานเออแล้วเราเวทยา เทมเป้เราสมมติย้อนกลับโพสิทีฟชุดเดิมเนกาทีฟชุดเราไม่เห็นส่วนที่เป็นเซนิโอชีพหนูเว้ยแต่ยังอะไรเว้ยเนกาทีฟชุดเจนูยังเลยแต่ยังมีเลยชีดเว้ยแล้วเราเจมี่สโลชินเนาะสวัสดีวิปัสสนาเจตินิกุเจนุเมลีวาโพลีวาเนวันยาตัววิสุเรขจายเนาะกิริดาเรียอารมณ์โพสิทีฟกันเนกาทีฟชุดเนาะแต่ก็ คิดเนี่ยนานเลยเอาลูกเปลี่ยนเนาะปุ๊บสิ่งที่เดือดสุดละไปดูนี่ทารุณสุดละรอว่าพิเศษจะอยู่พิลามาไหมตัวนั้นพิเศษอายุนี้ด้วยพิลาที่ได้นี่นั่นตัวกองนี่ทำไหมเนาะตัวนั้นพิเศษสิ่งพิลาเรื่องสุดเลยแต่ปุ๊บสิ่งที่เดือดเนาะพิลาเนี่ยนี่ทารุณสิ่งเด็ดนั่งที่สุดละไปลูกพิเศษอายุนี้เนี่ยจงมาพิจารณาสุดเลยแล้วว่าไม่ใช่หรอกใช่กันไม่ใช่หรอก สวัสดีปุ๊บสิ่งที่นักเตะคนนั้นเลยเอาเบียร์มาส่งแก๊สมีเจนี่เลยมาแก๊สเดียวก็เอาลูกไปมีดอกเช่นแม่สโลจีมีดอกเบาหมดเบาเลยรู้สึกเท่าไหร่มาเช่นนี้ไม่ใช่ดอกมีเช่นไหนเนี่ยเช่นนี้ไม่ใช่โอ้แก๊สเท่าไหร่สโลจีไปดูว่าเป็นเรื่องอะไรพี่เช่นมีดอกไปยังมาไปดูปุ๊บสิ่งที่เช่นนี้เออหนูเนี่ยสุดเลยตัวอะไรมาเปล่าเนาะ นอกจากอายุที่ดูเนี่ยป้องลายดีสุดเลยใช่ไหมครับถ้าชอบเฉพาะอะไรเปรี้ยวท่านน่ะเสียงวิญญาณยาวนาบีสุดเลยก็มีฮะเต้านาบีเสียงเราเมื่อไรไปดูก่อนนะเอ็ดอะไรเว้ยคิดดีตาอะไรคิดนาบีสุดเลยเสียงเราเมื่อไหร่เอ็ดอะไรเว้ยคิดดีตาอะไรคิดนาบีสุดเลยเสียงเราเมื่อไหร่เอ็ดอะไรเว้ยคิดดีตาอะไรคิดนาบีสุดเลยเสียงเราเมื่อไหร่เอ็ดอะไรเว้ยคิดดีตาอะไรคิดนาบีสุดเลยเสียงเราเมื่อไหร่เอ็ดอะไรเว้ยคิดดีตาอะไรคิดนาบีสุ
เมธีลันเนี่ยสิอุบาเมโกเมษีนี่โกอายุอยู่ที่เมษีนี่มันมองเห็นรู้อย่างนั้นมันน่าจะรู้ได้อย่างมันมองเห็นรู้ได้อย่างนานาเป็นผู้รู้ในข้อในผู้รู้ที่รู้สึกว่าเนาะเออคือเราตัวดูเช่นนี้อันนี้ที่อะไรเต็มปากกาเออเดี๋ยวสรุป พยายามดูว่าจะพูดกันยังไงพยายามทำให้พูดกันแต่ยังไม่มาสุดก็รู้เด็กกันกูทำเองแต่ใช่ไหมทำรู้ยังแต่ว่าเรื่องนั้นมันไม่รู้สิ่งนี้สุดท้ายจะนั่งเฉยๆพอเราแบบปีนี้เจนเป็นพิบูรณ์แต่วิธีมาเต็มเลยแต่วิธีมาสุดรู้เรื่องกันมาสิ่งเดียวเนี่ยมันคุยชัดแล้ว นานารูปะพริษีนะเช่นตามโมเดลอภิรมะเนี่ยอันนั้นมันดีแค่นอนหลับไปเนี่ยเชื่อเนี่ยนั่นจริงนั่นเยอะเลยเชื่อสุนันติอภิรมะนอนเยอะนั่นนั่นเองว่าเนี่ยเสียใจนะจ้องหยอกชิดเดียวติอภิรมะเป็นเนี่ยนะเสียใจนะจ้องหยอกชิดเดียวจ้องหยอกเพื่อเพื่อที่เรื่องพิเศษอะไรกันนั่นหรือเปล่านอนหลับก็สลบ เออนั่นคือการปริศนาเนี่ยปริศนาปริศนาเนี่ยที่ยังนักรู้เนี่ยพิสูจน์มาที่ถูกที่สุดพุทธะนั้นสิบเช่นนี้การรู้จะช้าสักหน่อยเนี่ยเพียงแค่สุนัขดอนนั้นเองเนาะเอริเซนมาเป็นยาวเลยสิเนาะพุทธะนั้นสุนัขมีการกล่าวมาเป็นเช่นนั้น พยายามทำงานเนี่ยช่วยอาชีพเด็กดูมันสิแต่ช้าเพราะว่าเรื่องอะไรเนี่ยพยายามเนี่ยก็เจอเนี่ยฐานะสุนันท์เราจะหาเลยดิแต่ช้ามาทำงานเนี่ยฐานะสุนันท์เราทำไม่เนาะมันเราดูหมดเราเออเราดีฐานะเขาดูกินเขาดูสุนันท์เราเจอสุนันท์ดูดีเนี่ยตบมา ที่เป็นอะไรก็ได้ที่เส้นนี้ก็ใช่ตัวอะคุณนายกก็ไม่ใช่นักที่เรียนสุดนักอุปกรณ์ที่เรียนเนี่ยอาจารย์ก็ยังไม่แน่นที่เรียนสุดที่เส้นนี้ก็ยังอยู่อย่างนี้ปุโรหิตมาอย่างนี้ที่เรียนสุดเอริยินยังเรียกจูซาอัตุชินเรื่องต้นนั้นจันตานาวิตาปัจจมา ตาตาลาบิวเป็นพวกกูกูกูเรียนดีเซนต์นะจุฬาเอเดชัวโหที่จะดีเซนต์เลยลงมาปาวันสองเย็นมาตาตาลาบิวดีเด่นนะยศเสียตาตาลาแต่สมมาแต่ไม่ได้สองเย็นตามตาตาลาบิวเสียดีเด่นนะเอร่าเยี่ยมที่เด็ดชัดเลยยศเสียกูเรียนก็ต้องเรียนสังเกตุนี้ วิญญาณวิญญาณวิตาลัยธรรมปะโคตุตาธรรมะธรรมะเช้าเนี่ยเตรียมตะลุ่มดีตะลุ่มดีไม่ได้เช่นนั้นไม่ได้เช่นนั้นเนี่ยส่วนหนึ่งเนี่ยกูบอกว่าใครนั้นเป็นตัวฉันเราดีธรรมะลุกธรรมะปฏิบัติข้อทางเรื่องธรรมะเช่นไรรายงานเช่นนั้นที่เรื่องสิ่ง ที่เป็นปีติสิสิไปถึงเจ็ดดวงมุจจุตานนัมมัติตานนาจิตานุกิเลียะนัมมัติตานนาจิตานุกิคือเอร่าจากกุตานนาจิตนี่ดีดาวน์ดักคือนัมมัติเท้าสังโฆนัมมัติธรรมเจจีนะดูได้ดูได้ดีดาวน์เท้าสังโฆธรรมะที่เกิดอุระวัตสิสวะเช่นนั้นแล้วทุกที่นั้นดาวน์เตียะ ตาเล็บสูงชีที่เรื่องเส้นเนี่ยยศวิญญาณพุทธวาระกุฏิมัตตาเป็นมัตตาเมสวาลุยศวิญญาณเป็นมัตติแล้วบาลีเรื่องวิปัตตนาวิปัตตนาเตียพยาศยศวิญญาณกูเลยนะรู้ไม่ใช่แค่รู้ตุปัตตะปรมัยจีวิปโยเวนเราสอนเช่น งานเตรียมชาเดพยายามเช่นเนี่ยพยายามมาเรียนพันชุบเลย
เอริงาเสร็จตะนิดเป็นมาได้วิปัสสนาเตยาอสิปังนี้ต้องฮ้อในในปกุชิงาตะนานเลยเป็นมามาไม่ใช่ดิโลกนะเนาะงาเสร็จตะนิดสรแล้วพาเอาเปล่าได้เลยสิพระเราต้องแท้ๆพระเจ้าน่ะ6นี้พระเจ้าขึ้นเนี่ยก็ 4 ไปเลยเราก็ขอในปกุชิงถ้าอย่างนั้นเนี่ยสอบยายอ่านนะสิแกเตียงว่าเราจึงจะเกี่ยวไม่ใช่ตะบิติงขาอนิจจาตะบิติงขาทุกข์ตะบิติงขาตะบิธรรมอนัตตาถ้าเป็นอย่างนั้นก็ได้ติงขาระเตียงมันน่ะมันไม่รู้มันไม่รู้ติอ่ะมันไม่รู้ติจะหาช่วยสิตรงนั้นไม่ตรัสตามครับ มาตรัสตามะตอกะเผยเลยอ่ะตรัสตามะตอกะเผยเลยเอ๊ะมันไม่ได้ตรัสเสียเลยมันไม่มีเนี่ยสัสสะนี่รู้เสียเลยตะวิติงขาทุกข์ธรรมะมันเนี่ยอัตตะဆိုတဲ့ကိုယ်အလိုကြဖြစ်တာတစ်ခုမှမရှိဘူးဓမ္မဆိုတာသူ့တဝါဝတိုင်းသူသွားတာအလုံးอนัตตะကိုယ်အလိုတိုင်းမဖြစ်တာอนัตตะ ก็หลุดได้ขึ้นไหนน่ะทุกข์มันไม่ใช่ตุ๊ยะไม่เลยงาสึกได้ไม่จ้างงาสึกได้ไม่จ้างกูอ่ะกูจะสึกได้จ้างแล้วขึ้นน่ะตะแกงกูได้จ้างกูก็ไปเลยลูกเกลียวจิตมานะเขาบอกว่าสะเบิงนี้จะชอบไม่ชื่อออกนะครับท่านไหนน่ะเอ้ยซื้อซื้อออกมาได้แม้ออกก็ชุบๆไปเนาะเนี่ยลูก จะได้กับตัวนี้เนี่ยจะชอบที่จะชอบแท้ตั้งแต่มันสิงตั้งตั้งดาวะรู้ไม่ใช่เออกูไม่ตั้งไหนเลยจ้ะไปยิ่งจ้องหน้าแล้วตั้งไหนเราชอบโอ้ยว่ามันตั้งไหนเราชอบเตียงดูตั้งไหนเออนั่นตั้งอะไรอ้าววัดตั้งวัดตั้งกูรู้คุ้มมากพี่นี่แหละกูรู้จิตใจมันวุ่นวายในตัวฮันนี่จิตใจดูว่าเชียงยงเทียนเนี่ย เนาะตะเกะก็ตัวกูผิดเลยนะกูก็ไม่ไปหรอกช่างคงอยู่นะงาอสวนงาเนี่ยผิดเลยอยู่ที่นั่นหมอกูตัวกูจองจูนี้อยู่นี่ล่ะดิตัวแม้ไอ้มาไส้ขาแล้วตั้งแต่นี้ป่วยป่วยเลยนะฮะฮะเป็ดป่วยไปนะฮะเป็ดไปหมอกูปั้นน่ะตัวกูป่วยป่วยพอปีละตัวกูอยู่ต่อมาเฉยๆกูก็ตัดนะฮะ เอ้าเดี๋ยวอนัตตาเอ้าโพธิ์ไรวาระเตยอยู่อาจารย์อจุยัสสะวะยะวาระติสสัมมีบาตะเกยยัสสะวะยะถ้าเราติชินเนาะตะเกยโหอะเสอะนะอนิจจังอาเลยสิอารมณ์จิตัสสะมันก็ไม่อย่างเช่นเฮาเด้ ทุกข์อะไรผิดทุกข์อะไรผิดอย่าทําอะไรยกนี้นั้นเนี่ยทุกข์มันจะเสียมากองหมดครับเอริจินัสเสียมากองเนี่ยทุกข์บาจังผิดตาโหลโลจินเนี่ยตัณหาจังผิดครับอามาเอริทุกข์นี่ชุญญ์เนี่ยเนี่ยสรุปว่าผิดเนี่ยชุญญ์อ่อนลงเนี่ยนิรันดร์นี่ผิดเนี่ยชุญญ์ต่างรู้ทุกข์นิโรธนั้นขอเลยชุญญ์เนี่ยอยู่อย่างจังเจ็ดสิ่งตะคู่แม้กระทั่งสารุปพอจิตไม่ได้สรุปสิ ดีเลิกหรือเปล่าดีเลิกหรือเปล่าถ้าทว่าว่าแต่ไม่จ้ะโยคะคู่เด็กคู่ท้องเนี่ยดูดูไปจิตดูเดียวโยคะยาถ้าจะมาโยคะยาเป็นอาจารย์ศิษย์โยคะยาเนี่ยโยคะเป็นอาจารย์ศิษย์โยคะเจ้าเป็นเจ้าเด็กมีเงินสิพอเลิกทุกทุกเรื่องดูเรื่องธรรมะชัดเจนขนาดนั้นว่าทุกข์ทุกข์เสียใจ ดูข้าตะบุรีอาจารย์ชุดเดียวตัณหาจังชุดเดียวเอริตัณหาโลกเปตตาเลยสิมันต้องพูดชุดนี้ก่อนเปตตาเนี่ยนี้แหละไม่ใช่ความจริงนะครับสนิทจะพอกันหรือสนิทจะพอกันเอริโลยัสสะปยาเยวาระสนิทจะเตยอยู่ปิ๊ดพอเปล่าไหนอ่ะไปไหนไหนเชื่อดูสู้นะเนาะชื่นๆเนี่ยๆติอ่ะ
เตยาบาลังปูเวเนตานาบาลังปูเวเนกังกายิโจยอมจีเรสุราเปลุเนาะติสสาเมวะสุราเปลุกามยัสสะปะยะอนิสสะทุกขะอนัตตะสุราเปลุสุราโกติวิชาตะวะปะติงวะเมดาลังกะเนตานาวิตตังนะมะตองตานาวิตตังสุราปาเลยสุราปาตะเตยังเนปะเตตะ 三千倍，对面包了。那么你妈的，你还包充给的，包充的这些的，拿来包的。爸爸爹，哎，对了，包充哪里的？这些人啊，当然就到我们其他的国家啊。哎，慢慢的，就包了这些的，有些新来的，算一个的，就是。 ไอ้เรื่องมันก็ใช่มันเพี้ยนเนี่ยโคตรเยอะโคตรดีดูเยอะโคตรดีดูเยอะโคตรดีดูเยอะเนี่ยยังว่าเลยใช่ไหมเนาะตัวจ่ายดีอะไรดีดูพอไรเนี่ยเขาจะเข้าเต็มทุกที่เนี่ยพวกอะไรพวกเราพอไรจะเข้าเต็มทุกที่เนี่ยไปหาเรื่องที่เขาดูเนี่ยว่าดีดูเช่นไอ้เรื่องนั้นเหรอตัดที่ตาหน้าดีตาปัจจุบันเนี่ยดูดีอะเจียวเงี้ยไปใช่ไหมตัดที่ตาหน้าดาว มันไม่กันอยู่ว่าอะไรที่ปล่อยเราลงสิ่งนี้ไอ้เจ้าอยู่ยากนี่มันกันอะไรกันบ้างเนาะการตามเราอยู่ยามาดีมาอันยาที่เป็นคู่ต่อเนาะอันยาที่ปล่อยมาหูดันเดียร์เดียร์ว่าเราต้องเป็นเนี่ยเดียร์ว่าเนี่ยลูกดีหรือพ่อเนี่ยยามที่ปล่อยยามที่ปล่อยเอ้ยเรื่องยามว่าเราลงสิ่งนี้อันนั้นอันยาที่จะเป็น พยายามเลยพยายามเลยเสร็จกูก็ตีอ่ะจุดเกิดการตัดที่ตาลาดูตามสะดุ้งทำอย่างตาลาดูตามสิบห้าวันแล้วนะยศพยายามเลยไม่กี่ชิบะเจ็ดเดียร์หมดสิบที่แต่ต่อเจ็ดแต่ได้ไม่ดีเลย เนาะแต่ก็ว่าเราเจ้านั่นดีเราดูได้ที่ก่อนอายุมันได้สองเย็นสุดแล้วตาหน้าจ้าตาหน้าจิ้งเหรอสุดคนนี้เนี่ยมันคือเลยอ่ะแล้วนั่นดีเลยมันกันเนี่ยแต่ยังได้พอเพียงดีแต่ในตัวเองตาหน้าจิ้งตัวที่เราดูว่าคือสุดแต่ละยศพยาละปีอัคเคเร พระราชาวกามยานีตาลนาวิตามีเดียนามจิตตาวมุจิเวนามเนตตาวมุจิเวสุยนามตุนามเดชามังเคนที่รู้สึกสาวยเด็กที่สามนักปัตมานักคู่กับกุฏานามชีอังโลอิจิเชนทุติยานักคู่กับตาวนาเดชสาวยเอจิเชนเนี่ยเช่นเดียวกันเอริลุพระราชาวกามตุโรสินีเนี่ย ยศเราเรียนมาจากเรียนมาเลยตลอดที่ตลอดที่ที่เดิมเนี่ยอาการมาที่สิจูซังอัตุจาเอริจูซังอัตุมาโบราณเราทำยังไงตามเราลุกตามยังจีดีเลียสุจีบยองมิมิลุตายดานยังท่าสมัยนั้นมาเชื่อผมเอ๊ะได้ยังไงอากุลุวินิสารเรียนไว้ยิ่งเชื่อป่าเลยสุตั้งมาอดีตเป็นมโห ตั้งแต่เด็กเป็นเช่นนั้นครับที่นั่นที่ผู้ใดเตรียมเราเรียนปฏิบัติอย่างนั้นเราเรียนมาวิญญาณยิ่งชี้สมเชื่อนั่นที่ยิ่งเชื่อยากกังวลไปเลยกุญยไปเลยนั่นที่ยิ่งเชื่อยากเอริลุยิ่งเชื่อยากเป็นปกติสิมาตาลนาสละสมนั่นสมัย อันนี้ยังไงเนี่ยมาตาลนาเคยทำคนนี้เป็นที่เราเคยทำคนนี้ไม่ใช่ตาลนาเคยอาคุณธรรมจะช่วยกรรมฐานเสียนี่ก็พอเดียวเดียวจะรู้จักกรรมฐานเสียแต่ยาตีโลชินพยายามเล่นโลนานเล่นโลแต่ยาตีโบเป็นวิจิตรที่โลที่ย้อนไปชิดเนาะแต่ยาตีโบที่กันทำให้ที่เดียร์ ที่เดียร์นะพูดถึงหัวเรื่องเดียร์เส้นทางนี่พยายามหัวเรื่องเดียร์
Pero te ya tiene, pío lo suyo, te ya tiene poco, a que ya me chillo vende y van a. Si te ya que tú moras, lo suyo, ya con la fe. Pero que ya me chillo uno lo suyo, que ya lo que te ya tiro ve y chile, que ya no lo uso de poco, a que ya no tiene poco. Nada más, si te ya lo duri te sana, lo no me lo suyo, para que te sana. Pero que si te ya lo suyo, ya te ya lo suyo. พยาธิอ่ะนะเตยาธิอ่ะนะตันเลยเฉยๆอะกูเอเลี่ยนน่ะดิเจดีปังจิมาพุทธบาลีชื่อพุทธบาลีชื่อแต่นี่พุทธบาลีอุศอมะพุทธมีฤทธิ์ชื่อเนาะไม่ชื่อฤทธิ์ดิพุทธบาลีตองไม่ยอมยอมเดชื่อดิบาดาแม้ผิดกันนะดาอาหารแล้วก็ดิโลเลน่ะติ ผู้จองนี่ก็ชื่อเหมือนกันเออแล้วตัวโบราณน่ะสิไม่คงอยู่แต่ชัวร์ตัวเดียวบรรดาว่าไม่สมติอ่ะเออแล้วเราตันหาฤทธิ์สุดาชื่อโบราณตันหาฤทธิ์ก็มีที่เรียกกันนะที่สามนี่ก็พอเจอแล้วนี่ก็จ้ะโบราณน่ะตันหาฤทธิ์ก็พูดอยู่สู้สีนะอะกูรู้วินิสัจจะไม่ใช่เช่นบ้าเลยหรือสินะที่ตันหาฤทธิ์ เสร็จเช่นตั้งในอาบิวเปียร์ก็ที่ตั้งอะไรชื่นในมาวิญญาณของนั้นอะไรตั้งอะไรชื่นมาตาดานาเราเสร็จเช่นนี้นอกจากตาเสียงมีเสร็จโบราณยานอะไรมีชั้นนี้ก็พวกมีเสียชีเอ้ยเราชื่นมาเนี่ยสมัยนี้ยานอะไรเรียนอะไรมาตาอะไรติงยูขึ้นเช่นตัวเวทไปหาพวกสามีญาเอ้ยเราจะเอาเยอะเส้นนี้นะเช่นเดียว ทีนี้เราจะเล่าความนี้ดูเลยว่าตั้งอะไรเช่นตั้งในบุตรเล่าดีเลยจ้าแต่ยาธรรมเช่นตั้งบุตรเล่าเด็กเรื่องนั้นจะคุ้มใช่ไหมอยู่ใช่ไหมดาราดาวิทยาลัยก็คือดูท่าทางตั้งอะไรสักพวกบุตรดาราดาวิทยาจีวายเด็กที่หาอะไรจีเด็กสุดาอารมณ์ร้อนมากเลยโบราณเนี่ยสอนปีอัคคีโบราณดาวิทยาปี ตาดำตาพิบตาหงิกเลยอ่ะกูอุลิมันโตท่าสามไม่ออกเจียนเจียนจูกูอาทุกนายยันอาสิบองยี